హరే కృష్ణ. హరే కృష్ణ హరే అందరికి. కృష్ణ ప్రభుజీ, హరే ప్రణామాలు. కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. సో ఈరోజు శ్లోకాలలో భాష్యం ఎంత లేదు కాబట్టి డైరెక్ట్ గా స్టార్ట్ చేస్తుంది. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో నిత్యం భాగవత సేవయ అనేటువంటి ఈ కార్యక్రమంలో శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము లో ఈరోజు మనము 48 నుండి 51వ శ్లోకం వరకు ఇస్కాన్ సంస్థాపక ఆచార్యుల వారి వివరణ ద్వారా చూసేటువంటిది. సో హరే కృష్ణ. సో మనకి పూర్వపు శ్లోకంలో
ఆ శ్రీవత్స స్నేహనాన్ని కలిగినటువంటి వాడు ఘనశ్యామల దేహవర్ణుడు పురుషుడు వనమాలను ధరించినప్పుడు అతడు ఎల్లప్పుడూ శంఖ చక్ర గదా పద్మహస్తాలను మరి దాల్చి చతుర్భుజాలతో అభివ్యక్తమగును అంటూ ఆ ధ్రువుడు దర్శించబోయేటువంటి ఆయనకి దర్శనం ఇవ్వబోయేటువంటి ఆ భగవానుడు గురించి నారద మహర్షి వర్ణిస్తూ చెప్పినటువంటి విషయం. సో ఇక్కడ అటువంటి చతుర్భుజ విష్ణు రూపం, సో ఘనమైనటువంటి ఘనశ్యామ, సో గాఢమైనటువంటి నీలివర్ణాన్ని కలిగి ఉన్నటువంటి వాడు. సో మరి శ్రీవత్స చిహ్నాన్ని కలిగి ఉండి వనమాలను ధరించినటువంటి వాడు, శంఖము చక్రము గద పద్మములను దాల్చి ఉన్నటువంటి ఆ విష్ణు భగవానుని దర్శనం, ఆ నారాయణుడి చతుర్భుజ నారాయణుడి యొక్క దర్శనం నీకు, అంటే ఆయన పైన ధ్యానం చెయ్యి అంటూ నారద మహర్షి ధ్రువుడికి వివరించినటువంటి అంశాన్ని మనము చూసాము. సో ఇదే క్రమంలో మరికొంత వివరణను ఆయన తెలియచేస్తూ ఉన్నటువంటిది మనము ఇక్కడ చూడవచ్చు ఈరోజు శ్లోకాలలో. హరే కృష్ణ. ఇంకా విష్ణు భగవానుడి యొక్క రూపాన్ని, అంటే తానకు దర్శనం ఇవ్వబోయేటువంటి ఎవరిపైన ధ్యానం చెయ్యాలి అనేటువంటిది ధ్రువుడికి చెప్తూ ఉన్నాడో, మరి అటువంటి ఆ భగవంతుడు, ఆ దేవదేవుడైనటువంటి వాసుదేవుని యొక్క రూపాన్ని మరికొంత వివరణము ఈరోజు శ్లోకాలలో నారద మహర్షి ధ్రువుడుకు తెలియచేస్తూ ఉన్నటువంటి అంశాలను మనము చూడవచ్చు. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 48వ శ్లోకం. కిరీటినం కుండలినం కిరీటినం కుండలినం కేయూరవలయాన్వితం కేయూరవలయాన్వితం కౌస్తభాభరణగ్రీవం కౌస్తుభాభరణగ్రీవం కౌస్తుభాభరణగ్రీవం పీతకౌశేయవాసం వాససం పీతకౌశేయవాససం పీతకౌశేయవాససం కిరీటినం కుండలినం కేయూరవలయాన్వితం
కిరీటినం కుండలినం కేయూరవలయాన్వితం కిరీటినం కుండలినం కేయూరవలయాన్వితం కిరీటినం కుండలినం కేయూరవలయాన్వితం కౌస్తుభాభరణగ్రీవం పీతకౌసేయవాససం కౌస్తభాభరణగ్రీవం పీతకౌసేయవాససం కిరీటినం కుండలినం కిరీటినం కుండలినం కేయూరవలయాన్వితం కౌస్తుభాభరణగ్రీవం పీతకౌసేయవాససం కిరీటినం కుండలినం కేయూరవలయాన్వితం హరే కృష్ణ. శశికళ మాతాజీ, మంజు భాషిని మాతాజీ, ఇందుమతి మాతాజీ ముగ్గురు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. కిరీటినం కుండలినం కేయూరవలయాన్వితం కౌస్తుభాభరణగ్రీవం పీతకౌసేయవాససం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. కిరీటినం కుండలినం కేయూరవలయాన్వితం కౌస్తుభాభరణగ్రీవం పీతకౌసేయవాససం. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ ప్రభు ప్రణామాలు. కిరీటినం కుండలినం కేయూరవలయాన్వితం కౌస్తుభాభరణ గ్రీవం పీత కౌశేయ వాసనం. హరే కృష్ణ ప్రభు ధన్యవాదాలు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్ ఎవరైతే చదువుతున్నారో వాళ్ళు మాత్రం చదవండి, ఇతర వాళ్ళకి ఇబ్బంది అవుతుంది కదా. హరే కృష్ణ. కిరీటినం భగవానుడు మణిఖచ్చితమగు కిరీట శోభితుడు. మీరు ఎవరైనా చదువుకోదలుచుకుంటే హరే కృష్ణ మ్యూట్ లోకి వెళ్ళి చదువుకోండి. ఓన్లీ చదువుతున్న వాళ్ళు అక్కడ ఇది ఇతరులు చదువుతున్నప్పుడు. హరే కృష్ణ. ఓకే. కిరీటినం భగవానుడు ఖచ్చితమగు కిరీట శోభితుడు. కుండలినం మణి ఖచ్చితమగు కిరీట శోభితుడు. కుండలములతో కేయూరా రత్న ఖచ్చిత హారము వలయాన్వితం మణిమయ కంకణములు కౌస్తవ ఆభరణ గ్రీవం మెడలో కౌస్తుభమణి పీత కౌశేయ వాససం పీతాంబరదారుడు దేవదేవుడకు వాసుదేవుని దేహమంతయు చక్కగా అలంకృతమై అతడు మణి ఖచ్చితమగు
కిరీటమును కిరీటమును రత్న ఖచ్చితమగు రత్నఖచితమగు హారములను హారములను కంకణములను కంకణములను మెడలో మెడలో కౌస్తుభ మణిని దాల్చి కౌస్తుభమణిని దాల్చి పీతాంబరమును పీతాంబరమును ధరించియుండును. ధరించియుండును. సో ఇక్కడ చెప్తూ ఉన్నటువంటి ఇంతకు ముందు చెప్పినట్లుగా ఆ విష్ణు భగవానుని యొక్క రూపాన్ని వర్ణిస్తూ శంఖ చక్ర గదాహ పద్మాస్తుడై ఉన్నటువంటి ఆ భగవంతుని యొక్క దర్శనము గురించి చెప్తూ ఇంకా కొనసాగిస్తూ నీవు నీవు దర్శించబోయేటువంటి ఆ దేవదేవుడైనటువంటి వాసుదేవుడు ఆయన యొక్క దేహమంతా కూడా చక్కగా అలంకృతమై ఉంటుంది. ఆయన ఆ భగవానుడు మరి ఆ ఖచ్చితమైనటువంటి మణులతో పొదగబడినటువంటి కిరీటమును, అలాగే రత్నాలు పొదగబడినటువంటి రత్న ఖచ్చితమైనటువంటి హారములను కంకణములను ఆయన దాల్చి ఉంటాడు. అలాగే మెడలో కౌస్తుభ మణిని దాల్చి పీతాంబర ధరిగా ఆయన ఉంటాడు. అటువంటి ఆ భగవంతుడి పైన అంటే ఎవరిపైన ధ్యానం చేయాలి అనేటువంటి విషయాన్ని గురించి ఆయన చెప్తూ ఉన్నాడు. కనుక ఆ భగవానుడు ఏ విధంగా నీకు దర్శనం ఇవ్వబోడు, అంతకుముందు చెప్పినట్లుగా ఆయన మరి వనమాలి, అలాగే శ్రీవత్సాంకితుడు, మరి కౌస్తుభ మణితో ప్రకాశించేటువంటి కంఠాన్ని కలిగినటువంటి వాడు అని చెప్తూ ఉన్నటువంటిది. సో కనుక మరి కౌస్తుభ మణి మహావిష్ణువు ధరించేటువంటి అత్యంత పవిత్రమైనటువంటి రత్నంగా చెప్తూ ఉంటారు. మరి ఆ మణి యొక్క ప్రభావం చేత అంటే భగవంతుడు ధరించినటువంటి కారణంగా దాన్ని ఆయన యొక్క ఆ ఓజస్సు సత్వ గుణ పరాకాష్ఠను సూచిస్తుంది అని చెప్తుంటారు. ఆ విధంగా మరి ఆ కౌస్తుభ మణితో ప్రకాశించేటువంటి భగవంతుణ్ణి దర్శించేటువంటి భక్తుల యొక్క ఆ హృదయాలన్నీ కూడా పావనం చేసి ఆ జ్ఞాన ప్రభని, ఆ హృదయాలలో అజ్ఞాన అంధకారాన్ని తొలగించి జ్ఞాన ప్రభని వెలుగిస్తూ ఉంటుంది అని చెప్తారు. అలాగే ఆ భగవంతుడు ధరించేటువంటి హారాలు అన్నీ కూడా మరి ఆ రత్నాలతో పొదగబడినటువంటి హారాలు కంకణాలను ధరించి ఉన్నటువంటి వాడు. అలాగే మెడలో ఆ కౌస్తుభ మణిని దాల్చి ఉండడంతో పాటు మరి ఆయన పీతాంబర ధరి పీత కౌశేయ వాసం, ఆ పీతాంబర పసుపు పచ్చని వర్ణాలను ధరించినటువంటి వాడు, పసుపు పచ్చని వస్త్రాలు. సో ఈ పీతాంబరం సాధారణంగా మనకి సత్వగుణానికి సంకేతంగా చెప్తూ ఉంటారు. అలాగే పసుపు వర్ణం, పసుపు మనం మాట్లాడుతుంటాం కదా, పవిత్రత, శాంతి, కరుణను సూచించేటువంటిది. మరి ఇక్కడ ఈ సందర్భంలో ధ్రువుడికి దర్శనమిచ్చేటువంటి ఆయన మరి ఆ పీతాంబర ధరుడుగా ఉండంటే ఆ ప్రత్యక్షమయ్యేటువంటి భగవంతుడు శాంతియుతంగా, అంటే భయపడవద్దు ధ్రువుడి అనేటువంటి శాంతియుతమైనటువంటి సంకేతాన్ని సూచిస్తుంది అని చెప్పబడుతుంది. సో అటువంటి ఆ భగవంతుణ్ణి నీవు దర్శించబోతావు అంటే నువ్వు ఎవరినైతే ధ్యానం చేయాలనో ఆయన ఆ విధంగా ఉంటాడు అంటూ చెప్తూ ఉన్నటువంటి. మరి ఇంకా ఈ శ్లోకంలో ఇంకా వివరిస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ప్లీజ్ రిపీట్. కాంచీ కలాప పర్యస్తం కాంచీ కాంచీ కలాప పర్యస్తం
కాంచీ కలాపపర్యస్తం లసత్ కాంచననూపరం లసత్ కాంచననూపరం లసత్ కాంచననూపురం దర్శనీయతం శాంతం దర్శనీయతం శాంతం దర్శనీయతమం శాంతం మనోనయనవర్ధనం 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 కాంచీ కలాపపర్యస్తం లసత్ కాంచననూపురం కాంచీ కలాపపర్యస్తం లసత్ కాంచననూపురం దర్శనీయతమం శాంతం మనోనయనవర్ధనం దర్శనీయతమం శాంతం మనోనయనవర్ధనం కాంచీ కలాపపర్యస్తం లసత్ కాంచననూపురం దర్శనీయతమం శాంతం మనోనయనవర్ధనం హరే కృష్ణ. కోటేశ్వరి మాతాజీ, భారతి మాతాజీ, వసుంధర మాతాజీ. కోటేశ్వరి మాతాజీ అడ్మిట్ చేసుకోండి. హరే కృష్ణ. భారతి మాతాజీ హరే కృష్ణ గురూజీ. కాంచీ కలాప పర్యస్తం లసత్కంచన నూపురం దర్శనీయతమం శాంతం మనోనయనవర్ధనం. హరే కృష్ణ గురూజీ. లసత్ కాంచన నూపురం. హరే కృష్ణ. లసత్ కాంచన నూపురం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామం. కాంచీ కలాప పర్యస్తం లసత్ కాంచన నూపురం దర్శనీయతమం శాంతం మనోనయనవర్ధనం. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. కాంచీ కలాప పర్యస్తం లసత్ కాంచన నూపురం దర్శనీయతమం శాంతం మనోనయనవర్ధనం. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావం చూద్దాం. కాంచీ కలాప. కాంచీ కలాప. చిరుగంటలు. పర్యస్తం. నడుము చుట్టూ. లసత్ కాంచన నూపురం. పాదములు స్వర్ణ నూపురములతో
స్వర్ణపురములతో అలంకృతమై ఉండును. దర్శనీయతమం పరమోత్కృష్టమగు తత్వము. శాంతం శాంతము మన నయన వర్ధనం కళ్ళకు మనసుకు మిగుల ప్రసన్నతను కలిగించువాడు. హరే కృష్ణ. ప్లీజ్. భగవానుని కటి ప్రదేశము స్వర్ణమయమగు చిరు గంటలతో అలంకృతమై ఉండును. పాద పద్మములు స్వర్ణ నూపురములతో శోభించుచుండును. అతని రూప లక్షణములన్నీయును పరమాకర్షణీయమై నయన రంజకముగా నుండును. సదా శాంతయుతముగా నుండు అతడు మనోనయన వర్ధనుడై ఉండును. హరే కృష్ణ. సో ఆ భగవంతుని యొక్క ఆ రూపాన్ని అంటే ఇంకా వివరిస్తూ మరికొంత వివరణ చెప్తూ ఉన్నటువంటిది ఈ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఆ భగవంతుడు ఆయనకి అంటే వాసుదేవుడు ఏ విధంగా ఉండేటువంటి వాడో చెప్తూ అంతకుముందు శ్లోకంలో చెప్పినట్లుగా కిరీటం, సో ఆ రత్నాలు పొదగబడినటువంటి మణి కణిచితమైనటువంటి కిరీటమును ధరించినటువంటి వాడు. అలాగే ఆ కుండలిని చెవులకు ఈ విధమైనటువంటి అలంకృతమైనటువంటి ఆ కుండలాలను ధరించినటువంటి వాడు. అలాగే ఆయన రత్న ఖచ్చితమైనటువంటి హారములను అలాగే కంకణాలను ధరించినటువంటి వాడుగా, అలాగే ఇంకా ఆ కౌస్తుభమని అలాగే పీతాంబర ధరిగా ఉండేటువంటి వాడు గురించి చెప్పి ఇంకా చెప్తున్నారు. ఆ భగవంతుని యొక్క కటి ప్రదేశం, ఈ నడుము ప్రదేశం ఏదైతే ఉందో ఆ ప్రదేశం అంతా కూడా స్వర్ణమయమైనటువంటి చిరు గంటలతో అలంకృతమై ఉంటుంది అంటూ మరి ఆయన దర్శించబోయేటువంటి ఆ భగవంతుడు. అలాగే ఆయన యొక్క పాద పద్మములు స్వర్ణ నూపురములతో శోభించుచుండును. స్వర్ణాల యొక్క పట్టీలతో ఇక స్వర్ణ నూపురములతో శోభించుచుండును. సో ఆ విధంగా నీకు దర్శనమిచ్చేటువంటి ఆ కృష్ణ భగవానుడు, ఆ వాసుదేవుడు చూడడానికి మనోరంజకము, నయన రంజకంగా, కళ్ళకి అద్భుతంగా నయన రంజకంగా, ఇక ఆ ఉత్కృష్టమైనటువంటి పరమోత్కృష్టమైనటువంటి పరమ ఆకర్షణీయమైనటువంటి సదా శాంతయుతంగా ఉండే ఆ మనసుకి కళ్ళకి ఆనందాన్ని కలగజేసేటువంటి హరే కృష్ణ ప్రభు. సో అతడు మనోనయన వర్ధనుడై ఉన్నాడు అంటూ ఆ విష్ణు భగవానుని యొక్క శ్యామ సుందర మనోరంజకమైనటువంటి నయన రంజకమైనటువంటి ఆ దివ్య ఉత్కృష్టమైనటువంటి ఆ పరమ పురుషుడి యొక్క రూపాన్ని ఆయన వర్ణిస్తూ ఉన్నాడు.
మరి అటువంటి ఆ రూపాన్ని దర్శించినటువంటి ఆ ధ్రువుడు, మరి ఆ భగవంతుడు, ఎందుకంటే ధ్రువుడు చిన్నపిల్లవాడు కదా, సో అతడు దర్శించబోయేటువంటి ఆ భగవంతుడు ఏ విధంగా ఆయనతో ఉండేటువంటిది ఈ నెక్స్ట్ శ్లోకంలో మరికొంత ఆయనను గురించి మరి చెప్తూ ఉన్నారు. ఎలా ఉంటాడో చెప్తూ ఉన్నటువంటి రూపం. హరే కృష్ణ. భాగవతము 4వ స్కందము 8వ అధ్యాయము 50వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. పద్భ్యానకమణి శ్రేణ్యా పద్భ్యాం నఖమణి శ్రేణ్యా పద్భ్యాం నకమణి శ్రేణ్యాం పద్భ్యాం నఖమణి శ్రేణ్యా. హరే కృష్ణ. అన్మ్యూట్ ఇవ్వండి మాత మీతో. రామకృష్ణ ప్రభు. ఇచ్చాను ప్రభు. పద్భ్యాం నకమణి శ్రేణ్యా విలసద్భ్యాం సమర్చతాం విలసద్భ్యాం సమర్చతాం విలసద్భ్యాం సమర్చతాం హృత్పద్మకర్ణికాదిష్ట్యం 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 ఆక్రమ్యాత్మన్యవస్థితం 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 పద్భ్యాం నకమణి శ్రేణ్యా విలసద్భ్యాం సమర్చతాం పద్భ్యాం నకమణి శ్రేణ్యాం విలసద్భ్యాం సమర్చతాం హృత్పద్మకర్ణికాదిష్ట్యమాక్రమ్యాత్మన్యవస్థితం హృత్పద్మకర్ణికాదిష్ట్యం ఆక్రమ్యాత్మన్యవస్థితం పద్భ్యాం నకమణి శ్రేణ్యా విలసద్భ్యాం సమర్చతాం హృత్పద్మకర్ణికాదిష్ట్యం ఆక్రమ్యాత్మన్యవస్థితం హరే కృష్ణ. బృందా మాతాజీ, విశాలవతి మాతాజీ, లక్ష్మీ మాతాజీ. పద్భ్యాం నకమణి శ్రేణ్యా విలసద్భ్యాం సమర్చతాం హృత్పద్మకర్ణికాదిష్ట్యం ఆక్రమ్యాత్మన్యవస్థితం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. పద్భ్యాం నకమణి శ్రేణ్యా విలసద్భ్యాం సమర్చతాం హృత్పద్మకర్ణికాదిష్ట్యం ఆక్రమ్యాత్మన్యవస్థితం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ.
పద్భ్యాం నఖమన్నిశేష్ణ్యా విలస్పద్యం సమర్చితాం హృత్పద్మకర్ణికాదిష్ణ్యాం ఆక్రమ్య ఆత్మన్యవస్థితం. హరే కృష్ణ. ఇంకా హరే కృష్ణ. భక్తవత్సల మురారిదాస్ ప్రభు చదవండి. హరే కృష్ణ ప్రభుజీ, దండ ప్రణామం. హరే కృష్ణ. పదాభ్యాం నకమని శ్రేణ్యా విలసద్భ్యాం సమర్చితాం హృత్పద్మకర్ణికాదిష్ట్యం ఆక్రమ్యాత్మన్యవస్థితం. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. శ్రీనివాస సేవికా మాతాజీ, గిరిజా మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామములు. పద్మ్యాం నకమన్ని శ్రేణ్య విలసద్భ్యాం సమర్చతాం హృత్పద్మకర్ణికాదిష్ట్యాం ఆక్రమాత్మన్య ఆత్మ హృత్పద్మకర్ణికాదిష్ట్యాం ఆక్రమాత్యాత్మ ఆక్రమ్యాత్మన్య వ్యవస్థితం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. పద్భ్యాం నఖమణి శ్రేణ్య విలసద్భ్యాం సమర్చ్యతాం హృత్పద్మకర్ణికాదిష్ట్యం ఆక్రమ్యాత్మన్ వ్యవస్థితం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. బాల సరస్వతి మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభు, సూర్యప్రకాశ్ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. నఖమనశ్రేణ్యా విలసద్భ్యా సమర్చితాం పద్మాకర్ణికాదిష్ట్యం ఆక్రమ్యాత్మాన్యవస్థితం. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. పద్భ్యాం నఖమణి శ్రేణ్యా విలసద్భ్యాం సమర్చ్యతాం హృత్పద్మకర్ణికాధిష్ణ్యం ఆక్రమ్యాత్మన్యవస్థితం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాద ప్రణామ్. పదాభ్యాం నఖమణి శ్రేణ్యా విరసాభ్యాం సమర్చితాం హృత్పద్మకర్ణికాదిష్ట్యా ఆక్రమణ్యాత్మన్యవస్థితం. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. చంద్రావతి మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. పద్భ్యాం నఖమణి శ్రేణ్యా విలసద్భ్యాం సమర్చతాం హృత్పద్మకర్ణికాదిష్ణ్యం ఆక్రమ్యాత్మన్యవస్థితం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. పద్భ్యాం నఖమణి శ్రేణ్యా విలసద్భ్యాం సమర్చతాం హృత్పద్మకర్ణికాధిష్ణ్యం ఆక్రమ్యాత్మన్యవస్థితం. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. పద్భ్యాం నఖమణి శ్రేణ్యా విలసద్భ్యాం సమర్చతాం హృత్పద్మకర్ణికాదిష్ణ్యం ఆక్రమ్యాత్మన్యవస్థితం. హరే కృష్ణ. హరే కృష్ణ. సో ప్రభుజీ, హరే కృష్ణ. నాకు ప్రభుజీ అక్కడ దాకి దీర్ఘం ఉంది కదా, పదాభ్యాం చదివాను. అది పద్భ్యాం అని చదవాలా? అంటే దావుతని గౌక్కుని అలా చదివాను. ఓకే ఓకే ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. ఇక్కడ పద్భ్యాంగా చెప్పొచ్చు. పద్భ్యాం అంటే పద్ అంటే పద్మాలు, ఇక్కడ భ్యాం పద్మములు అనేటువంటి వస్తుంది. ఓకే ప్రభు. విడదీస్తే పద్భ్యాం అని చదవచ్చు. ఒకటే పదం. హరే కృష్ణ. అలాగే లాస్ట్ లైన్ కూడా చదివేటప్పుడు కొంచెం కష్టం అవుతున్నట్టున్నారు జనాలు. హృత్పద్మ కర్ణికాదిష్ణ్యం ఆక్రమ్యాత్మ, ఇక్కడ ఆక్రమాత్మని తర్వాత అవస్థితం విడదీస్తే, కలిపి చదివినప్పుడు ఆక్రమ్యాత్మన్యవస్థితంగా వస్తుంది పదం. అది బాగానే వచ్చేసింది. ఓకే. హరే కృష్ణ. సో హరే కృష్ణ. పద్భ్యాం
పాద పద్మముల నకమణి శ్రేణ్య నకమణి శ్రేణ్య మనుల వంటి నకముల కాంతిచే మణుల వంటి నకముల కాంతిచే విలసద్భ్యాం మెరియుచున్న పాద పద్మములు సమర్చతాం వాని అర్చనయందు నెలకొనిన వారు హృత్పద్మ కర్ణిక హృదయ కమల కర్ణిక దిష్ట్యం నిలిచియున్నట్టే ఆక్రమించి ఆత్మని హృదయమున అవస్థితం స్థితుడైన హరే కృష్ణ. మనుల వలె పాద పద్మ నకములు మెరియుచుండగా తమ హృదయ కమల కర్ణికయందు నిలిచియున్నట్టి భగవానుని దివ్య రూపమునే నిజమైన యోగులు ధ్యానింతురు. హరే కృష్ణ. సో ఇక్కడ ఆ ధ్రువుడు ధ్యానించవలసినటువంటి రూపాన్ని గురించి చెప్పి ఆయన వివిధాలుగా ధరించి ఉన్నటువంటిదే కాకుండా ఆయన యొక్క రూపముని వర్ణిస్తూ మనుల వలె పాద పద్మ నకములు ఆయన యొక్క అంటే ఆయన ధరించినటువంటి ఆభరణాలే కాకుండా ఆయనలో ఉన్నటువంటి అంటే సహజ సిద్ధమైనటువంటి ఆయన నకాలు మనులలాగా మెరుస్తూ ఉన్నాయని చెప్తున్నారు. సో ఆ విధంగా ఏదైతే ఆయన వర్ణించాడో ఇప్పటి వరకు అటువంటి ఆ శ్యామ సుందరమైనటువంటి రూపమునే వారి యొక్క అంటే ధ్యానాన్ని చేస్తూ ఉన్నటువంటి యోగుల యొక్క హృదయముల యందు ఆ రూపాన్ని నిలుపుకొని అటువంటి భగవంతుడి యొక్క దివ్య రూపాన్నే నిజమైనటువంటి యోగులు, ఈ యోగం చేసేటువంటి వాళ్ళు శూన్యానికి ఇంకేదో చేయమని చెప్పేటువంటి వాళ్ళు కాదు. అంటే భక్తి యోగంలో నిమగ్నమయ్యేటువంటి యోగులు ఎటువంటి ఆ భగవంతుణ్ణి దర్శిస్తూ ఉంటారో అది చెప్తున్నాడు. అటువంటి ఆ శ్యామ సుందరుడైనటువంటి భగవంతుణ్ణి ఆ వాసుదేవుని పైన నీవు ధ్యానం చెయ్యి అంటూ ఆ ధ్రువుడికి నారద మహర్షి భగవంతుని యొక్క రూపాన్ని చెప్తూ ఉన్నారు. సో ఇంకా భగవంతుడు దర్శనమయ్యేటువంటి రూపము అతనితో ఏ విధంగా ఉంటుందో అనేది తదుపరి శ్లోకంలో చూడవచ్చు. హరే కృష్ణ. నెక్స్ట్ చూద్దాం రేపటి క్లాస్లో. ఇవాళ చెప్దాం అనుకున్నాను కానీ హరే కృష్ణ. ప్రభుజీ. హరే కృష్ణ ప్రభు.